이건 CG가 아닙니다. 지금 보시는 건 실제 사막 한가운데서 불이 태풍처럼 일어나는 순간입니다. 기온 60도, 모래 위로 치솟는 뜨거운 공기, 거센 바람이 이 열기를 휘감으면 불이 회오리 바람이 되어 하늘로 솟구칩니다. 이 현상은 파이어월, 불의 소용돌이. 가끔은 자연의 분노처럼 보이지만 사실은 완벽한 과학의 균형이 만들어낸 예술이죠. 사막은 침묵 속에서도 살아 있습니다. 그리고 그 한가운데서 지구는 여전히 불타오르고 있습니다. 자연은 거짓말을 하지 않습니다. 좋아요, 구독, 그리고 세상의 경이로움을 함께 보세요.